아, 이 양반 코를 너무 골아가지고. 지우배. 안 추웠냐? 진짜 추웠어. 추운데 방법이 없더라. 어우 야, 나는 방법을 찾았잖아. 뭔데? 방귀 끼니까 너무 따뜻한 거야. 어우 진짜. 아니, 왜 이렇게 코를 골아? 내가 무슨 코를 골아. 아, 이거 카메라 돌려봐, 진짜. 이거 한번 돌려봐. 아, 나 진짜 미친 줄 알았는데. 짐승이 옆에 있는데, 짐승.